คลิปที่สองครับ คลิปที่สองของวันที่ 6 ครับ 13.7 ไป 13.7 ไปครับ 26 นี่สู่เบ็ดดีก็แล้วกันครับ คือผมว่าแหละครับ เอาไข่มดแดงมาครับ มาตกเอาครับ ครับ แต่ว่าพ่อใหญ่อ้วนสิย่างตงไข่มดแดงผู้ละถ้วยน้อยครับ หลายถ้วยน้อยก็เป็นหนึ่งก้อยใหญ่ครับ อ๋อ ได้ทีละสองสามตัว เดี๋ยว 11.2 11.2 ไปครับ สรุปแล้วก็ตัวละ 3-4 โล 5 โลไป บ่ว่าครับ สรุปแล้วครับ ปลาบ่อหนึ่งเอามาลง งัดลงนี่หมดครับ บ่อเอามาตั้งแต่ปลานิลกับปลาตะเพียนครับ ครับ เป็นปลาตลาดเพิ่นกับปลาข่อเด้อครับ ซุมนั้นบ่เอามาครับ แต่อยู่นี่ก็จะออกหนีอยู่ครับ มื้อนี้ก็เป็นมื้อวันศุกร์ครับ ศุกร์ที่ 6 แล้วครับ ครับ วันเสาร์ก็สิได้เตรียมเหยื่อไปบ่อหนองไฮครับ ผู้ใดอยู่ทางใกล้หนองไฮก็มา ไปเล่นหนองไฮครับ ผู้ใดใกล้บึงบูรพาก็ไปครับ บึงบูรพา โอ้ ตัวนี้คือข้อจิ้วเลย 8 กิโลเป๊ะ 8 กิโล 8 ไป สิรอดบ่ล่ะ ตัวข้อจิ้วๆ ตอนนั้นเขาจะดิ้นไปแล้ว ขนาดเอามาฮี่ดีปานหยัง มันก็ยังโดดอยู่ ปลายี่สกว่ะ ดิ้นดีอยู่ ตกใส่ทางยะลาดยาง โอ้ย อยากตายก็บ่บอกนะมึงก็ได้สนอก บ่ตายไงเลือดปูมปากอยู่ ไปพอเป็นพิธีซื่อ ให้มันรอดก็แสดงว่าชาตินี้มึงบ่กินเบ็ดจักเทื่อ มึงสิเป็นเจ้าพ่อบ่อพุ้นล่ะ 14.7 ไป หางนี่เปิดแค่สองคลิปพอ จวนใส่เลยเอก จวนใส่ปล่อยออกไปนำ ละเวลา ตัวใดอ่อนแอจะเอาไปเด้อ 11.3 ไป ลงปลาเทื่อละแสนกว่าก็ลองเบิ่งแหล้วพี่น้องครับ ไผสิว่าบ้าก็แล้วแต่ครับ เป็นความสุขของผมอ่ะ ถ้าปานนั้นก็ว่าครับ ปลาบ่มี ครับ เอาลงให้เห็นจังซี่ล่ะครับ โอ้ย ใส่ 7 โล 5 เดี๋ยว เอาไม้ก่อน เอาให้มันจบเทื่อเดียวเลย ไม่ไปอีก อ่ะ 9 โล 7 ไป เอาสองตัวมา เอาสามตัวมาถอยกันเลย อู้ 9 โล 7 มาบวกใส่กันเหมือนกันนะ บาดนี้ยังไปเอาคันนั้นบาดนี้ เดี๋ยวสิเลื่อนคันนี้ไปหม่องนั่นแหละครับบาดนี้ โอเคครับ มื้อนี้แก่สองคันครับ มื้อนี้แก่สองคัน ครับ ใส่ตะข่ายมาอย่างดีนะครับ เพราะว่าปลายี่สกมันโดดครับ โอเคครับ